ข่อยฮู้ว่าออกมาทุกข์ออกมายาก มาทุกข์มายากนำเจ้านี่ ข่อยบ่มาซ้ำแม่ ข่อยบ่ออกหมู่เดียวนำเจ้าซ้ำ ข่อยสิบอกให้ ข่อยบ่มาเกิดเป็นลูกเจ้าด้วยซ้ำ ข่อยสิบอกให้ สิ้นสุขกันเนาะซ้ำลืมคำว่าแม่ เล็บมารดาแม่ใหญ่เอ้ย หมากมันหัวคอกาดสัตว์เจ้าของกูเปลี่ยนเลี้ยง เที่ยงกับหมด เมิดทั้งสัว เบิดประตูเมิดหน้าต่าง เบิดถนนอึดหนทาง อึดปองไข่ปองเก้ ปันดนเสดอกไซหลัง เดี๋ยวนี้แม่ซ้ำกับเงินบ่มีดัง ซ้ำกับพังบอดสีแดง ซ้ำกับแกงบ่มีเกลือ ซ้ำกับบ่มีน้ำ หัวเป็นทอบยามแลง หัวเป็นแสงที่ขาดหุง เป็นต้นขั้วที่อยู่สูง เปรียบคือพรหมที่ฟ้าแต่สีหน้าคอยอยู่ขี้ดิน สิเพิ่งหยังขาดทานสิ้น เบานิดน้อยมีรอยแผล เป็นแม่เขาแต่เพียงน้ำ ส่วนร่างกายเป็นไม้ย่างลง ตายดาบน้ำ สิเอาหมู่มาดนั้นเป็น ลูกบ่เบิ่ง ลูกบ่ดู ลูกบ่เลี้ยง ย้านปิ้นเอาดอกตอนปาง ลา ลาเด้อ คำแก้ว ผู้เป็นแม่กะจังเว้า บอกว่าในมัด แม่ก็ลาคำเพียง จากนี้กันเด้อเจ้า แม่ขอร้องกันเด้อเจ้า เจ้ากูหัวมากกว่า เจ้ากูขาควรสม แม่สิขอเกือกตมอยู่คือควาย บ่อวยคืนให้นางหลาง ขอเดินทางคนละเส้น ไปดวงตาแฟนคนละหน่วย ขอกินน้ำกุหลาบวย กินกล้วยกุหลาบ แม่เปรียบเหมือนเขาเหียดคด บ่หวานประสงค์บง เจ้าเป็นหงส์แม่เป็นกา มันร่วมกันบ่มีได้ นางเป็นไม้ แม่เป็นฝ้าย ไปคนลอยสิดีกวง เจ้ากะเชื่อแต่คำผัว จังเลยลืมแม่เรื่อง หาเรื่องดอกใส่ เดี๋ยวนี้ใจแม่น่วมแทบสิไปเป็นหนอง ให้เจ้าฮ้องฮ้องใส่คงจะเลิศแก้ว ลานางโอ้ย ได้ลูกสาวให้สวยโกง ได้ลูกชายงามคอง หาก แม่มีภาคสอง แม่บ่หวังสิพ้อเจ้า ไปเกิดคนละหม่องละกันเด้อเจ้า ลูกคำ เมื่อแม่ตุลุนีถูกลูกสาวคนเล็กขับไล่หนีออกจากบ้านแล้ว นางก็ซักเสกพเนจร ด้วยสังขารอันลอยหมดแรง ไปคนเดียวซักเสกพเนจรไปตามเส้นทาง มีเพื่อนบ้านหยิบยื่นอาหารมาให้ คนเขาเห็นใจเขาก็แบ่งทั้งอาหารและเสื้อผ้าอาภรณ์ หวังไปตายดาบหน้ากับลูกชายของตน ถ้าลูกชายไม่เลี้ยง เราคงจบชีวิตแบบอนาถาแน่ พอพูดแล้วก็ไปตามยถากรรมของตน ก็มีกาละครั้งนั้น คุณโยมเอ๋ย เพิ่นว่าคุณพ่อแม่นั้นนะก้ำเกิ่งธรณี แม่นสิหาแนวซ่าเกิ่งหยังบ่มีได้ คันได้นั่งแท่นเทิงประดับฟอกคำหมก อย่าสะลืมคนทุกข์ผู้นั่งทนเก่าฮีน ยายเฒ่า หลังจากผู้ข้าจัดการจัดงานมื้อนี้มื้อหงาย โอ้ มื้อนี้มื้อตักบาตรพอดี แม่ใหญ่พ่อใหญ่กำลังกินข้าวกินน้ำอยู่ เห็นยายเฒ่าลาวกินข้าวเทิงแค้น มานั่งเอาบุญนำกินน้ำ ผู้ข้ามานั่งคิด โอ้ย น้ำตาตกน้ำตาโฮง ยายเฒ่าเอ้ย คิดฮอดแม่เจ้าของ อีแม่ปานนี้ลาวก็สิหัวขาวแซมง่าคือหมู่เจ้านั่นละ คือสิหน้ายุ่งหน้ายากคือหมู่เจ้า กินข้าวกะแค้น เอ้า คันว่าเว้าไปเว้ามา แม่นผู้เฒ่าทางใดน้อ พ่อเหยาะพ่อเหยาะถือถุงปุ๋ยมาพร้อม ฝนก็คือจั่งส่งสิตก เบิ่งจั่งหนึ่ง แม่นผีบ้ามาแต่ไสเนาะบัดนี้ หิวก็หิว ลากก็เมื่อย หัวหยอง เฮือนหลังนี้มาสั่ง อุ้ย มาเฮ็ดหลังงาม ฮ่มก็ฮ่มเป็นตาเย็น ตาเย็น หมากไม้อ่อนรวยสวย โอ้ย มีป้ายเขียนไว้พร้อม ตอนนี้มีที่ทำการผู้ใหญ่บ้านหมู่ที่ 3 บ้านทุ่ม ว้าย เฮียนผู้ใหญ่บ้าน บ่กล้าลักของเพิ่นดอก บ่กล้าบายดอก คันจั่งซั้นมันสิตกไกล ก็ยื้อใส่บักม่วงเนาะ จับเด้อ จับเด้อนั่นน่ะ โอ้ย ก็แม่นอดีตผู้ใหญ่บ้านคืออีกคนนี้ เพิ่นก็สิไคอยู่ใจดีอยู่หั่นล่ะ แต่ว่าผู้ใหญ่บ้านใหม่เพิ่นรับราชการ โอ้ เจ้าของเพิ่นมาแล้วหั่น โอ้ย สวัสดีเจ้าค่ะ ท่านพ่อผู้ใหญ่บ้านเอ้ย เอ้ย มาแต่ไสเนาะผู้เฒ่าเอ้ย พวกข้ามาแต่ไกลอยู่เจ้าค่ะ โอ้ มาตั้งแต่พุ้นล่ะ ทั้งบ้านเหล่าบ่อบาน ตำบลเหล่าบ่อบาน อำเภอเชียงยืน วันมาสารคาม บ้านเก่าเมืองหลังพุ้นล่ะ ย่างมาหือขี่รถมา อุ้ย ย่างแล้วรุ่นนี้บ่มีขี่รถดอก พวกข้าขี่รถบ่เป็น บ่มีเงินให้เพิ่นดอก บ่สมาย่างเก่งกระดอกกระเดียดแท้ บ่เก่งกะสิอดสาไปตัวเจ้าค่ะ หอบสังขารอันน้อยแฮงไป อ่อนแฮงไป บืนตายชีวิตบั้นสุดท้าย สันดอกมีจุดประสงค์ก็สิย่าง บ่แม่นย่างกีฬามาราธอนดอก อ๋อ จุดประสงค์นี่มาหาเก็บขยะติล่ะ คือมี โอ้ย ถุงปุ๋ยพร้อม บ่ อันถุงนี่ ถุงปุ๋ยหมู่นี่แม่นถุงของใช้เครื่องสอยดอก อันคุณพ่อผู้ใหญ่ ของใช้หยัง ซะว่าอุญุอาญาอยู่ปานขยะแท้บัดนี้ โอ้ เก็บมาเบิดเฮือนก็มีส่ำนี้ เดี๋ยว ของใช้ ให้ถามแน่ มีหยังเจ้าค่ะ อันหัวสมายุ่งแท้ สาแชมพูจักเทื่อบ่หั่น เฮ้ย มันพอแชมพูให้กะไคตั๊ว พ่อผู้ใหญ่เอ้ย ผู้ข้าบ่ได้อาบฮอดน้ ำ โอ้ สะพอสาบกะดอแล้วเนาะ เจ้าคือ บ่มีฮอดก้มหน้าก้มตาเว้าแท้ ให้ถามแน่ มา ยิ่งยุคโควิดมาว่าหั่น ผู้ข้าแฮ่งบ่ได้กินหยังคัก ย่างนำทาง โอ้ เขาเลียดตน เห็นแต่พระตัวปันเดหยังให้ ผู้ข้าก็น้ำตาออกพุ้นละ โอ้ ว่าสิไปนำหาลูกชายสันดอกพ่อผู้ใหญ่ ลูกชายเจ้าอยู่ไสล่ะ แม่ใหญ่อันนี้ โอ้ย จักอยู่ไสแล้ว ได้ยินว่าแต่มาบ้านทม มาอยู่บ้านทม บ้านทมจักว่าหมู่ใดล่ะ ผู้ข้าก็บ่ฮู้จักเนาะ เออ หมู่คุ้มวัดนั่นล่ะ จักสิคุ้มวัดหรือคุ้มบ่วัดล่ะ นั่นน่ะ ผู้ข้าบ่เคยมายาม เพราะว่าผู้ข้าไล่เขาหนี ไล่ไผ ไล่ลูกชายนั่นล่ะ ไล่ลูกชายเจ้าหนี แม่น ไล่หนีแล้ว เอ้า ผู้ข้าก็คือสิมาอยู่นำผู้ไล่นี่อยู่เดี๋ยวนี้ เอา คือบ่อยู่นำ คือจั่งซี้ดอกเรื่อง เจ้ามีลูกจักคนเดี๋ยวนี้ ฮะ มีลูกจักคน เว้าให้ฟังมึงกันน่ะ สองคนเจ้าค่ะ โอ้ มีสองคน บ่แม่นลิโพวิตันเด้ สองคนเจ้าค่ะ คือจั่งซี้ดอก พ่อผู้ใหญ่เอ้ย ผู้ข้าสิเว้าสู่ฟัง เว้าความเป็นไปเป็นมาฟังเบิ่งกันนะเดี๋ยวนี้ ผู้ข้านี่มีลูกอยู่สองคน ผู้น้อยก็ชื่อว่าภาวดี อีลูกสาวนั่น อีโตกาดนี่ อีปากปลาแดกปากเกี้ยงนั่น ผู้ไล่ผู้ข้าหนีเนี่ย ไอ้ผู้ข้าฮักแข้ง ผู้ลูกสาววันเถาะ เจ้าค่ะ แล้วก็ลูกผู้ใหญ่ชื่อเมธิยะ ซั่นเด้ อันเดือน 5 เดือน 6 ผู้ข้าก็รอสิเข้าพรรษา ผู้ข้าก็บอก อันลูกสาวน้อยอยากได้นา ผู้ข้าก็เลยสิเว้าอันหนึ่งสู่ฟัง นิทานสู่ฟัง บ่เว้ายาว ขอโทษเด้อ คันเว้าเรื่องจริงก็ได้ ก็เว้ามาเบิ่ง อันผู้ข้าก็ว่าลูกสาวน้อยอยากได้ มันอยากได้แฮงโพด เปาโลพะงาน ผู้ข้าก็เลยว่าอย่าเฟิ่มเอาเถาะ ให้เฮ็ดอันนั้นอันนี้แข่งกันซอยกันซะ ปีนี้อย่าเฟิ่มเอา ปีหน้าจั่งค่อยเอา ผู้ข้าก็ว่าจั่งซี้ล่ะ เป็นจั่งใดบัดนี้ ให้เฮ็ดคุณงามความดีแข่งกัน มันปัญหาเรื่องใส่อ้ายใส่ซ้ายซะต่อหั่น โอ้ หาใส่แบบใดอะ โอ้ย ผัวมันตีบักจอนจัดลูกเขยอะนะ ลูกเขยเจ้าชื่อจอนจัดซะบ่ มันว่าจอนนี่ล่ะ เบิด ก็สิแม่นเบิดอันเงินซื้อยาย้อมผมโตหัวเซาแดงว่ะ จอนจัดข้อยก็เห็นแต่อันนั้นแหละเว้ย อิหยังก็ซ่างหัวมาตอบ บ่จำดอก แนวจั่งซั้น มันบ่ยุเมียมัน ไล่ผู้ข้าหนี ผู้ข้าก็เลยหนีมานี่ล่ะ ลูกชายก็หนีย้อนผู้ข้านี่ล่ะ ว่าอีนั่นเป็นผู้ยุ แสดงว่าเจ้านี่หูเบา เชื่อแต่ลูกสาวหล่า ผู้ข้าฮักผู้ใดผู้ข้าก็เชื่อผู้นั้นแหละเนาะ โอ้ เจ้าแสดงว่าเจ้าบ่ฮักลูกชายตัวหั่น ฮักอยู่ ผู้ข้าหังหุก บ่เกิงน่ะ ผู้ข้าเชื่อตั้งแต่อันเหลียวเห็นอยู่นั่นแหม โอ้ เรียกเชื่อตั้งแต่อันตาเห็นอยู่นี่ อันอยู่พุ่นไกลๆ ผู้ข้าก็บ่ได้พิจารณาคักปานนั้นแล้ว โอ้ ยอมรับว่าเจ้าของเนี่ยบ่เที่ยง บ่เกิง โอ้ย ก็บ่เกิงอยู่ดอกเจ้าข้า ผู้ข้ายอมรับอยู่ ผู้ข้าซังหลาย ซังลูกชาย ย้อนเขายุเขายงว่าติ แม่น บัดผู้ข้าก็เลย โอ้ ธรรมดาล่ะ นี่ ผู้เฒ่า ให้ถามแหน่ อันมาสอจั่งซี้ ได้ยินข่าวจักข่าวเขาบ่ก่อ ให้ถามแหน่ ข่าว อันนี้ข่าวว่าลูกชายผู้ข้าอยู่ตังพี้บ่ ได้ยินชื่อเสียงบ่ อันชื่อว่าเมธิยะนี่ว่าติ แม่น เมธิยะ นามสกุลแสนแหบนั่นล่ะ คือฮู้จักดีแท้ เอา บ่ฮู้จักจั่งใด ลูกผู้ข้านี่เนาะ ว่าลูก มาอยู่ตังพี้ล่ะ เป็นพี่น้องกันกับแม่ใหญ่บุญลิน บุญเลื่อน หยังไปจั่งซี้ล่ะ บุญลินไปจั่งซี้ล่ะ ติ คือได้ยินข่าวว่าตัดลูกตัดแม่กันแล้วสิไปหาเขาอยู่บ่ โอ้ย บั้นปลาย ก็คิดว่าหน้าด้านไปหานั่นล่ะ ยอมรับอยู่เจ้าข้า เพราะว่าผู้ข้าบ่มีหม่องไป บ่มีหม่องไป ลูกสาวเขาฆ่ามาบัดติ แม่น เขาไล่มา เขานี่มาบัดติ มันบ่เลี้ยงแล้ว โอ้ ตาดูตนเนาะผู้เฒ่าเอ้ย เจ้าก็อย่าก้มหน้าก้มตาเว้าหลายยายเฒ่า โอ้ย เงยหน้าเว้าบ่ได้ดอกเจ้าข้า ทุกมื้อนี้อันเงยหน้าเว้าเขาว่า อันนักเลงติแม่ใหญ่นี่ มาเงยหน้าเบิ่งคนเขาสิฆ่าเอา ผู้ข้าก็เลยก้มตลอดเวลาซั่นดอกเจ้าข้า โอ้ ก้มตลอดเวลา เจ้าก็สิจำเสียงเมธิยะบ่ได้ติแม่ อันเจ้าเว้านำอยู่นี่บ่แม่นผู้อื่นผู้ไกลเด้ ลูกชายเจ้าเด้เดี๋ยวนี้ จ๊ะ โอ้ย บุ้ย แม่ มันแม่นบ่ เดี๋ยวๆ พ่อใหญ่เอ้ย อย่ามาว่าจั่งซั้นเด้อ อย่ามาเว้าจั่งซั้นเด้อ ผู้ข้า หน้าเจ้าก็จะมีหนวดขึ้นเต็มปากอยู่แท้ยายบัดเนี่ย จะมา บ่แม่นมีหนวด แม่เป็นคนขยะ บ่มีแนวกิน แม่ก็ก้มแม่เมียไปนำขี้มุ่น ขี้ถ่านไฟหมู่นั่นล่ะ โอ้ บ่ได้แท้ มันถืกขี้ถ่านไฟติเดี๋ยวนี้ บ่จักหยังล่ะลูกเอ้ย มันถืกหยังล่ะ แม่บ่ได้เบิ่งนำหม่องหั่น โอ้ย ผู้เฒ่าก็ส่ำผู้เฒ่า ล่ะ สมาหมุนกินปานตุ้นแท้บัดนี้เจ้าก็ได้ แม่เอ้ย คันว่าเมธิยะผู้ข้านี่บ่เชื่อ บ่เชื่อจั่งใด ผู้ข้าไล่มา ผู้ข้าบ่ให้หยัง แยกอย่างสินขาดสัตว์เหี่ยวมีอีโต้ ผู้ข้าก็บ่ให้เด้ โอ้ อันนี้มันเบิ่งดู เบิ่งดู เบิ่งดู มันมาบ่กี่ปี เฮียนซ่านบ้านซองมาหลังใหญ่แท้ว่าติ แม่นซ้ำมีหนำเป็นเฮียนที่ทำการผู้ใหญ่บ้านนั่น มันสิเปลี่ยนไป บัดนี้มันคือละอย่าง ผู้ข้าเลยบ่เชื่อ บ่เชื่อจั่งใด สิเว้าสู่ฟังเด้อ เกือบตัวเนี่ย เกือบแม่นเจ้ามาบ่ทันขนมเส้นตัวเนี่ย ทำบุญตักบาตรหัวตะแล้ว อยู่ในครัวก็ยังเติบหนึ่งอยู่นี่ล่ะแม่ ทำบุญหาไผ ข้อยมาอยู่นำลูกนำเมียนี่เด้อ สิเว้าสู่ฟังเด้อ ทำบุญหาไผล่ะค่ำ เอา ทำบุญหาพ่อใหญ่เมือง นามสกุลหยังก่อนล่ะ ทำบุญหาผู้ใด เอา นามสกุลน่ะก็ทำหาพ่อเจ้านั่นตั๋ว ผัวเจ้านั่นตั๋ว โอ้ย ลูกเอ้ย สิทำบุญหาพ่อกับแม่ก็บ่ได้ว่าดอก ก็ว่าสิเฮ็ดบุญตะพุ้น แม่ก็บ่ได้พาลูกพาเต้าเฮ็ด ก็คิดว่าลูกสิบ่เฮ็ดจังซี่ ก็บ่คิดว่าลูกสิใจดีเฮ็ดบุญหาพ่อเจ้าจังซี่ แม่ก็บ่ฮู้จักล่ะ บ่ใจดีจังใด ไทบ้านไทเมียงเนี่ยเพิ่นไว้เนื้อเชื่อใจ เดี๋ยวนี้เมธิยานั่นคือป้ายแล้วล่ะ เป็นผู้ใหญ่บ้าน เพิ่นนิยมสมพรนำ ลูกเต้ามีฮั่งมีนี่ก็ย้อนว่าความขยันหมั่นเพียร อ๋อ ซ้ำบ่หนำมื้อคืนนี่ โอ้ย ข่อยทำบุญแล้วบ่ธรรมดาเด้แม่ ฝันว่าอีพ่อมาเข้าฝัน ได้เลข ฝันว่าแล้วเอาเงินมาให้ 100 หนึ่งว่าซั่น ข่อยก็เลยกำเอาซะ 100 หนึ่งแดงจึ่งขึ่งยังว่า 100 ติแม่ลูก จักแล้วเตียวโลด ก็ยังว่าฝันเนาะ โอ้ย เมธิยาเอ้ย เจ้าบ่โกรธบ่เคียดบ่ซังให้แม่บ่ เจ้าคือขันอาสาเลี้ยงแม่ได้ สิเลี้ยง แม่ตีแม่ฆ่าเจ้ามาพี้ บ่ให้หยังจักอย่างจักแนว เจ้าเคียดเจ้าขมให้แม่บ่หล่า โชคดีจังมา โชคดีจังบ่ตาย จังเห็นเจ้าตั๊ว คันเขาบ่ไล่ฆ่าหนีจากเฮือนเลยสิบ่ฮู้จักลูกจักเต้านะเจ้า แม่เอ้ย เห็นแล้วจังซี่ลูกดีอกดีใจ ลูกนี่บ่ถิ่มดอก ข้อยแฮ่งคิดฮอดเจ้าอยู่ว่าหั่น เห็นยายเฒ่าลาวกินข้าว ลาวทั้งแค้นทั้งกิน ข้อยละมาคิดเห็นเจ้าซั่นเด้แม่ เอาลูกดาเว้าสู่แม่ฟังดูกะเมื่อย แม่มาฮอดจังซี่แล้ว สิกาเอิ้นแม่เข้าในเฮือนบ่ หรือสิยืนเว้าอยู่หน้าเฮือน หรือสิให้แม่อยู่นำบ่ ลองเว้าดูล่ะ โอ้ย ก็ข้าแต่ดีใจเว้ากับแม่อยู่หน้าเฮือน จะว่าลาวเว้าให้เนาะบ่ได้ เอาแม่ ฟังเด้อ ฟังแล้วก็ย่างนำก้นข่อยมานั่งกินน้ำกินท่า หิวข้าวก็สิไปซื้อก๋วยเตี๋ยวมาสู่กิน ขนมเส้นก็ยังแม่ คือสิกินก้อยกบติแม่ แนวเจ้ามักซั่นดอกหว่า เอา นั่งอยู่หั่น ลูกสิเว้าสู่ฟังเด้อแม่เด้อ แต่รู้ตนเนาะแม่ข่อยใหญ่เฒ่า พายถุงปุ๋ยหัวหยองอุยุอุยุมามัน ข่อยว่าแม่นไผเว้าขึ้นไป แม่นแม่เจ้าของ สมาเฮ็ดกรรมเฮ็ดเวรแม่แท้เนาะ อีพาว่าดีเอ้ย ข่อยหากว่าแล้วจักมื้อหนึ่ง มันต้องเป็นแนวนี้ ผลสุดท้ายก็เป็นคือข่อยคิดอีหลี ใหญ่เฒ่าเอ้ย บัดนี้เด้อ หมู่เจ้าเบิ่งแล้วเห็นแล้วก็ฟังไว้ อย่าเฮ็ดคือยายตูรุ่นนี้เด้อ สิได้แบกถุงปุ๋ยคือลาวเด้อ ใหญ่เฒ่าเด้อ นี่หนึ่ง เมธิยาสับ ทราบฮู้สาเหตุดอกทั้งผล สารวนในสวงปลกรรมชี้ช้ำ พอปานสอนดอกแทงจะมา ตำหัวใจแทงทาง ยินแม่เว้าให้ฟังว่าน้องสาวเฮ็ดบัวปี ปาดโทนี้กะสร้างเป็น เห็นหรือยังละที่นี่ พวกเขาดีคือเจ้าว่า ข่อยเป็นหมู เขาเป็นหมา บัดเอาจริงดอกแน่แน่น แม่นหมูเยี่ยม หรือว่าหมานะ แม่นว่าทุกข์เลี้ยงหมา เจ้าผัดรอเพียรงูอยู่ต่อมาเป็นฉันใด ผู้ฮักหอมดอกตนเจ้านะ โอ้ย เขากับหูอันใดแท้ อุบาทว์มังเกิดก่อน สักแต่ว่าเป็นบ่อน เจ้ากะแกงโนสดน้ำบัดกินแล้ว จั่งว่าคัน อย่าสะว่าข้อยนี่นั้น ซ้ำเติมดอกคนเส หวานเสน่ห์กับยาพิษ มันต่างกันแสนเตือน ซ้ำหน้ามือกับหลังเท้า เสื้อคำเขานั้นดีบ่ เสื้อว่าลิน สอบพอมันกะดีตั้งแต่เว้า บัดเอาแท้